เปียนเขียนจ๋นหมดนา คุณป้อแม่มีล้นฟ้า ก็ยังบ่ปอ โอ้ย หนอ สีสบ ลูกหลานตันเต้า พระพุทธเจ้าเตสน์เตสนา ว่า พรหมาติ มาตาปิตาโร ใจ๋ความว่า บิดามารดาเป๋นพระพรหมของลูกดังนี้ พระกล่าวจี้เตสนาว่าเป๋นบุพการี เป๋นผู้ได้ทำความดีมาก่อนเมื่อลูกยังอ่อนอยู่ในครรภ์ ผูกสายสัมพันธ์จ่องห้อยฮักร้อยเต้า ปันปูนมีพระคุณยิ่งใหญ่ควรกราบไหว้วันตา บ่ถ้าไปหาไหว้พระปายนอก มัวมอกเสียเวลาพระตี้แต๊ นั้นนา ก็คือป้อแม่เป๋นเจ้า ได้หลอมหล่อเบ้าลูกเป๋นคนดี มีพรหมวิหารธรรมตังสี่ นักปราชญ์กล่าวจี้ว่าเป๋นพระพรหม มีคุณธรรมสมเมตต๋าฮักใคร่ บ่มีใจ๋ใฝ่อิจฉา บ่มีมารยาลวงหลอก บ่มีหวานนอกขมใน บริสุทธิ์ใจ๋ใส บุตราลูกเต้า ป้อแม่เป๋นเจ้า มีความปรารถนาดี ใคร่หื้อลูกมีสุขีทั่วหน้า ยามเมื่อลูกตกต่ำจ๊า ก็บ่ได้หว่างหลา มีกรุณาหันอกหันใจ๋ สงสารอาลัย จ้วยเหลือบ่ได้ จ้วยเหลือเตื่อมตุ้ม ลูกใจ๊นี้บ่กุ้ม ป้อแม่ก็หามาแตน ส่งไปเมืองนอก เงินหมื่นเงินแสน ส่งไปจอแดนซาอุว่าอั้น ป้อแม่อดกลั้นเอาทรัพย์สินจ๋ำนำ จ้วยอุปถัมภ์ก๊ำจูสู่เจ้า ใค่หื้อลูกเต้าสุขบานหวานใจ๋ มั่งมูลไปเจริญก้าวหน้า เป๋นเจ้าจ๊างเจ้าม้า ป้อแม่ก็ยินดี มีมุทิตาเจยจมอวดอ้าง บ่กึ๊ดลบล้างอิจฉาใขว่ยวน ลูกฮักตึงมวลหวังดีพร้อมหน้า เถิงลูกเป๋นคนชั่วจ๊า ป้อแม่ก็หื้ออภัย เถิงได้รับเคราะห์กรรมเวรเข็ญใจ๋ วิบัติบรรลัยจ้วยเหลือบ่ได้ สองป้อแม่ไท้ก็ใจ๊อุเบกขาวางอารมณ์นา เฉยเฉยเตี้ยงมั่น บ่ว่าอี้อั้นหื้อลูกเจ็บใจ๋ นี่แหละนาศรัทธานาบุญศีลใส จักไปหาใผตี้ไหน มาเหมือนใจ๋ป้อแม่เจ้า องค์พระปิ่นเกล้าเรียกว่าพระพรหม ดังได้กล่าวจี๊มานี้แลนา แถมนัยยะนึ่งนา เรียกว่าพระเทพ จักไขสังเขปหื้อฟัง ยามเมื่อลูกยังเด็กขาอ่อนน้อย ผ่อก่อยเรียบร้อย บ่พรากสายต๋า เตียวนั่งนอนนา หูต๋าผ่อเฝ้า กั๋วลูกเป๋นเจ้าเต้าล้มก้มหงาย กั๋วลูกบ่สบายเจ็บเป๋นป่วยไข้ กั๋วลูกขึ้นต้นไม้ตกหล่นลงมา มาเสียแข้งเสียขา แขนหักขาห้าน กั๋วลูกดื้อด้าน แม่ก็ผ่อก่อยแล ตุ๊กใจ๋นักแก่เลี้ยงดูลูกเต้าเหมือนเตวดาอารักษ์ มาผ่อเฝ้าตุ๊กค่ำเจ๊าคืนวัน ใคร่บนสวรรค์แหล่งล่าใต้ลุ่มฟ้าเมืองคน เป๋นบุรพชนอาจ๋ารย์คนเก่า สอนลูกเต้านานา สอนภาษาอู้ฟู่ ฮู้จักปู่ลุงอา จ๋นเป๋นสาวและเป๋นบ่าว สอนบอกกล่าวตางดี หื้อหลีกเว้นตางชั่ว หมั่นค้นคว้าศึกษาหาวิชา ความฮู้เซาะหากู้ผัวเมีย บ่หื้อเสียต๋าหน้า สมกำเปิ้นว่า ไม้ดีผ่า ป่าดีเผา สมควรเอา ป้อแม่ก็ยกหื้อ ลูกบ่ด้านดื้อ มอบอับทรัพย์สิน ตี้นาตี้ดิน เยียะกิ๋นไปนา มันฮิมันก๊า จักมั่งมีไป บ่อย่าจ๊าเล่นนา จะขอกล่าวจี๊เตสนา หื้อจุมเอาอาณาป้า มาพร้อมหน้ามากลวงหลาย ลูกญิงจายจู้ผู้ หื้อหันฮู้บุญคุณ และอย่าเนรคุณพระเจ้า หมั่นผ่อเฝ้ามาใจ๋ มีอันใดก็ยื่นตอนละ ก้าข้าวป้อนน้ำนม ยามเปิ้นมีลมหายใจ๋ยังอยู่ เปิ้นก็เกยนอนกู้เตียมต๋น คนสมัยนี้ใจ๋บ่ใค่สนใจ๋ มืดมัวมนแน่นหนาหึกหยาบ บ่ฮู้น้อมกราบปิตามารดา บ่ฮู้แต่งดาแลงอายคาบเข้า ป้อแม่เป๋นเจ้าบ่เคารพยำเกรง จ๋าข่มเหงมึงหาด่าย่อ ขึ้นเสียงดังจ้อจ้อ ยามป้อแม่สั่งสอน แอ่วไปผ่อหนังฟังเพลงละคร แล้วก็มาหลับนอนลุกขวายจวดล่า ตะวันเกิ่งฟ้า ยังบ่ได้เยียะกิ๋น ใจ๋มาเวียนห่วงแอ่วเล่นตึงบ่าแก้วไฮโล ตังตั๋วโป๊และพ่าย ผลสุดท้ายก็เสียทรัพย์สิ่งของ บ่มีเงินทองก๊าขายจ่ายซื้อ อดคาบอดมื้อก็เกยมี ป้อแม่มั่งมี กิ๋นขว้างโบ๊ะขว้างบะ ป้อแม่ต๋ายละเป๋นบ่าหอยน้อยจ๋า เกยหันมีมาเดิมอ่อนก่อนกี้ จิ่งใค่กล่าวจี๊ หื้อป้อออกแม่ออกศรัทธา บ่ได้นินตาจ๋าขวัญเล่านา คนในโลกละโลกี มีฮ้ายมีดีสับสนปนปี้ ลูกคนใดใจ๊นี้ตอบแตนบุญคุณ บุญก็จักส่งอุดหนุน เจริญใจ๋ใจ๋ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ จื้อว่าได้มีกตัญญูกตเวที นักปราชญ์เมธีเรียกว่าลูกแก้ว จิตใจ๋ผ่องแผ้วดีงาม ฮู้ความผิดความถูก บ่ใจ้เป๋นลูกยักษ์มาร ลูกล้างผลาญป้อแม่ ลูกเป๋นลูกแต๊คนดี เป๋นศักดิ์ศรีเจื๊อจ้าด เป๋นอภิชาตบุตร บริสุทธิ์เลิศแล้ว เป๋นดังแก้วแก่นต๋า เป๋นยอดปรารถนา จู้ผู้ฉลาดฮู้บุพการี เป๋นคนดีหายาก บ่ใจ้มีมากเน่อหนาย บ่เหมือนหินทรายเน่อเจ้า ป้อแม่นั้นเล่ามีอยู่คนเดียว มีเงินหมื่นแสนเดินเตียวไปทั่วโลกละ ไปเซาะผ่อหน้าป้อแม่ยังเฮือนละ ก็บ่มีใผเหมือนหน้าต๋าป้อแม่เจ้า ขอมวลลูกเต้าป้อแม่ศรัทธา อย่าไปละสาประมาท เพราะความประมาทจักเสียจาติคนดี หื้ออัญจุลีน้อมเกล้าป้อแม่เจ้า คืนวันจักสุขสันต์ค่ำเจ๊า บุญผ่อเฝ้าฮักษา อายุตี้คาเตี้ยงมั่น บ่อายุสั้นปันต๋าย อยู่สุขสบายต่อเต้ากุ้มเฒ่า เตี้ยงเต้าแต๊แลนา ป้อแม่ศรัทธาเอาอาณาป้า ได้นั่งอยู่ท่าดาฟัง สุขังพลัง ต่อนี้ไปนา สุขอยู่เมืองคน ตึงบนจั๊นฟ้า สุขพร้อมหน้ายิ่งใจ๋ อาตมาได้เตสน์บรรยายสอนสั่ง ก็มาเมินนักหลาย จะขอยอบยั้งไว้เต้าอี้ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตัง ขีญา อันกล่าวเตสนา ลูกสาวลูกบ่าวได้ฟังเรื่องพระพรหมของลูก ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล จบไปแล้วเนาะ เสียงเกือบบ่พดเนี่ย เหื่อปิ๊เหื่อปังเนาะ เพราะมันออกแรงเหมือนกั๋น ออกเสียงดัง บางทีตั้งเสียงบ่จับ เอ้า ตังป๋ายมันเสียงมันงวยลวยไปไหนบ่ฮู้ นี่เนาะ เออ ถ้าผิดพลาดประก๋านใดก็ต้องขออภัยเนาะ จากญาติโยมตังหลาย เออ ถ้าฟังเอาเรื่องเอาราวมันเนาะ มันจะม่วนบ่ม่วนก็บ่ถ้าไปคำนึงเถิงมันแหละ เออ อันนี้ก็จบลงไปว่า พระพรหมของลูก พระพรหมนั่นมีสี่หน้า บางทีเขาว่าพรหมสามหน้า ความจริงหน้านึ่งมันบ่หัน มันเหลียวไปตางปู๊น ความจริงพระพรหมมันมีสี่หน้า หน้าตี้นึ่งหน้าเมตตา หน้าตี้สองหน้ากรุณา หน้าตี้สามหน้ามุทิตา หน้าตี้สี่คือหน้าอุเบกขา เนี่ยพระพรหมอะเนาะ เพราะฉะนั้นป้อแม่เนี่ยเปิ้นบัณฑิตนักปราชญ์นะ ยกย่องหื้อว่า ป้อแม่เป๋นพระพรหมของลูก เพราะเหตุใด เพราะป้อแม่นั้นฮักลูก สงสารลูก ยินดีกับลูกเมื่อลูกได้ดี วางเฉย เมื่อไม่สามารถช่วยเหลือลูกได้ ก็ไม่กล่าวซ้ำเติม นะ มีแต่ให้กำลังใจ นะ จ้างมันเต๊อะลูก มันผ่านไปแล้ว บ่ต้องกึ๊ดเถิงมันแม่ นะเนาะ เออ คนเฮาตกยากหลายครั้ง ได้ดีหลายหน เอ้เนาะ วันนึ่งก็คงจะเป๋นวันมงคล วันดีของลูก ขอลูกมีความอดทน เนี่ยนะ ป้อแม่บางคนบ่จ้างสอนลูกนะ ก็ดี ปากม่วนจ๋าหวาน ลูกเต้าเข้าปั้นก็ โอ้ ฮัก ยินดีปรีดา แต่ป้อแม่บางคนนี่ ปะโต้ อู้กับลูกบ่ดี บ่ม่วน ลูกก็เลยบ่ใค่ฟังถ้อยฟังกำอะนะ อันเนี้ยก็เป๋นสิ่งสำคัญอยู่ รู้เขารู้เรา เนาะ รู้เขารู้เรา อันนี้ก็ต้องพยายามอะนะ ญาติโยมตังหลาย ทุกคนมีลูกเนาะ ลูกทุกคนก็มีป้อแม่นะ เออ ป้อแม่ทุกคนก็มีลูกอะนะ เพราะฉะนั้นก็ ธรรมะของพระพุทธเจ้านี่ พระองค์ก็ทรงสอนไว้เหมือนกั๋นนะ หน้าตี้ของป้อของแม่ หน้าตี้ของลูกของหลานเนี่ย เปิ้นสอนไว้ลอ เฮาลองไปดูในนวโกวาทอะนะ หน้าตี้ของป้อแม่ นึ่ง ห้ามไม่ให้ลูกทำความชั่ว สอง ให้ลูกทำความดี สาม ห้ามไม่ทำความชั่ว ให้ลูกทำความดี บอกศิลปวิทยา หื้อส่งเสียให้เรียนศิลปวิทยา เนี่ยคือหน้าตี้ของป้อของแม่นะ ห้ามให้ลูกทำความชั่ว ให้ลูกทำความดี ให้ศึกษาศิลปวิทยา จัดก๋านแต่งงานในงานหื้อ มอบทรัพย์หื้อในสมัย เนี่ยเนาะ มีห้าอย่างอะเนาะ เนี่ย แล้วเฮาได้ทำหน้าตี้ของเฮาดีแล้วหรือยังนะ ตี้เป๋นป้อเป๋นแม่เนี่ย เฮาห้ามก่อ เมื่อลูกเฮาทำความบ่ดีเนาะ ก็ว่าสนับสนุนส่งเสริม ก็บ่มีใผอะนะ แต่สนับสนุนส่งเสริมหื้อลูกเป๋นขโมย หื้อลูกบ่ดีนี่บ่มีอะเนาะ ส่วนมากก็ห้ามปรามบอกกล่าวตักเตือนน่ะ ปะเยียะเน่อลูกเน่อ ถ้าเปิ้นยับจับได้ ลูกก็จะต้องไปอยู่คอกอยู่ขังนี่เนาะ แล้วป้อแม่จะอยู่ตวยใผเนี่ย ใผจะเลี้ยงดูป้อก้อยเนาะ ห้ามบ่หื้อทำความชั่วนะ แล้วก็หื้อทำความดี นี่ก็หมายความว่า เปิดโอกาสหื้อลูกได้ทำคุณงามความดีพ่องนี่เนาะ อย่างไปวัดวันพระวันศีล ตักบาตรเมื่อเจ๊าอย่างใดก็ดี เมื่อใดก็อี่ป้อไป เมื่อใดก็อี่แม่ไป ส่วนมากก็อี่แม่ไปเลิงเหลือเปิ้น อี่ป้อก็เลยได้ใจ๋นี่ สูไปเต๊อะ เออ บางทีลูกสาวลูกบ่าวก็ใค่ไปเหมือนกั๋นเนาะ แต่ป้อแม่ก็บ่บอกบ่กล่าว บ่เปลี่ยนกั๋นไป ก็อู้กั๋นก่ะภายในครอบครัว อี่น้อย ศีล 8 ค่ำนี่หื้อมึงไปวัด ไปทำบุญตักบาตรนี่ อี่แม่จะสอน หื้อมึงไปเก็บข้าวตอกดอกไม้มาก่อน หักกิ่งโก๋ ลงกิ่งก๋า ลาจากต้น ขอเจิญไปนิพพานก่อนเต๊อะเจ้า เฮ้เนาะ อันนี้ก็ไปเถิงก็ใส่ข้าวตอกดอกไม้ ใส่ขันแก้วตังสามนี่เนาะ ใส่ แต่ก่อนเฮาเป๋นละอ่อนน่ะ อุ๊ยจ้างอั้น บอกหื้อไปวัดอะ โต้ มันขวายเรื่องมันน่ะ อุ๊ยจะไปก็กั๋วเขาผ่อ กั๋วเขาอั้น อายหื้อเขาเอ้เนาะ หื้อหลานไป โอ้ หลานไปเถิง ศรัทธาเปิ้นอยู่หั้นเปิ้นก็ดีเหียกว่า เปิ้นบอกว่า มาเพ่อ้าย มาเพ่ มาเพ่ เอาใส่นี่วะ เปิ้นสอนโล เปิ้นสอนหื้อใส่อั้นใส่อี้ เออ ดอกนี่เอาไปใส่ปุ้นใส่เพ่อี้วะ เออ เปิ้นสอน เขาว่ามันเป๋นลูกใผนี่ เขาว่าหลานอั้น อุ๊ยปุ๊กนะกา เปิ้นว่าอย่างนั้นเหรอ โอ้ ไอ้นี่ดีเนาะ ไอ้เหรอ มาไหว้พระนบธรรม ก็ทำดีอะ จะได้มันน่ะเนาะ ใผจะว่าบ่ดี ก็ว่าดีอะกะ คนใดว่าบ่ดีคือคนบ้า คนบ่เต๋มแถบอะเนาะ เนี่ยนะ ก็คือทำดี ทำเมื่อมีเวลาและโอกาส เห็นเนาะ ถ้าหมดโอกาสแล้วก็ เอ้ย ทำบ่ได้ละ ไปไหนก็บ่ได้ละ ยกมือไหว้บ่ได้ก็บ่ไหวละเอ้นะ เออ เมื่อหนุ่มกำล่ำไม้ก็บ่ไหว้นะ เนาะ มาไหว้เมื่อปะโธ่อายุ 80-90 อะ ยกบ่ขึ้นละ เนาะ เออ เนี่ย เพราะฉะนั้น เฮาจะเยียะจะทำอะหยัง ก็ทำเมื่อกำลังวังชาดี มีสติปัญญา เนี่ยเนาะ เมื่อมีเวลาและโอกาส เนี่ย ถ้ามันบ่มีเวลาและโอกาสแล้วเนี่ย มันก็ยาก จะทำตี้ไหนอย่างใดก็บ่ได้ นะ เอาจะใดวันนี้ จะได้เล่านิทมนิทานเนี่ยสักเล็กสักน้อยก่อนดีก้า เห็นเนาะ หลายเตื้อแล้วบ่ได้เล่า บางคนก็ว่า โอ้ ตุ๊ลุงไปตี้ไหนบ่เล่านิทาน แล้วเฮาจะเล่าเรื่องอะหยังอีกอะเนาะ เอาเล่าเรื่องหยังก็ได้ ตี้มันเป๋นนิทานนั่นแหละ ก็บางเรื่องมันก็เล่าไปหมดแล้วนะ ตุ๊ลุงได้ยินแล้ว จะเอาอะหยังนะหม้อ เนี่ย นิทานหมาป่ากับหมาจิ้งจอก อันนี้ก็ดูเหมือนเล่าแล้วอะเนาะ ลูกแกะหลงฝูงกับหมา อันนี้ก็ดูเหมือนเล่าแล้วโล กับอะหยังแหม ก็สุนัขกับเนื้อ ก็เล่าแล้วโล เนี่ย เทพาอารักษ์กับคนตัดไม้ ก็เล่าแล้วโล มีกั๋นเนาะ เต่ากับเป็ดป่า เป็ดป่า เอ้า เต่ากับเป็ดป่ามันเป๋นจาใดอะนะ เต่าตั๋วนึ่งกึ๊ดว่าหากมันสามารถเหาะขึ้นไปบนท้องฟ้าได้ นี่นะ คงจะมองเห็นโลกเบื้องล่างสวยงาม นี่หรอ แปลกตากว่าตี้เคยเห็น อยู่ในปัจจุบัน และสัตว์ต่างๆ ก็จะต้องปากั๋นมานับถือยกย่องเรา และจะเรียกเราว่าท่านเต่า อาจ๋ารย์เต่า นี่เนาะ เต่ามันกึ๊ดเยียะ เนี่ย คนเฮามันกึ๊ดได้ มันเป๋นหยัง แต่มันจะเป๋นไปได้หรือไม่เนี่ย อันนั้นบ่แน่ เตื้อกึ๊ดบ่ได้ เนาะ ด้วยเหตุนี้นะ มันได้พยายามผูกไมตรีกับเป็ดป่าสองตั๋ว กำว่าไปผูกไมตรีกับเป็ดป่านั้นมันจะใดก็หมายความว่าไปฮู้จักมักคุ้น ไปพูดจาปราศรัยอย่างนั้นเนาะ คนเฮามันแล้วแต่กำอู้แหละเนาะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้อะเนาะ ไอ้อู้จะใดหื้อเปิ้นฮักหา อย่าง มันก็ไปตี๋สนิทนั่นแหละ ไปอู้ ในเมื่อไปผูกไมตรีกับเป็ดป่าสองตั๋วนั้นแล้ว เปื้อจะได้สนิทสนมกั๋น เข้ากั๋นดี ฮู้จักมักคุ้นกั๋นแล้ว ก็ถือว่า เออ เฮาฮู้จักมักคุ้นกั๋น เฮาก็คงจะเป๋นเปื้อนกั๋นอีกอะ เต่ามันก็บอกความประสงค์ของตนเอง หื้อเป็ดฟังนะ โดยขอร้องหื้อเป็ดเนี่ย หื้อเป็ด นี่หยัง หื้อเป็ดป่าตังสองเนี่ย คาบกิ่งไม้ไว้ตั๋วละด้าน อี้หลอ คาบกิ่งไม้ไว้ตั๋วละด้าน ส่วนเต่านั้นจะคาบตรงก๋างไม้ นะ เพื่อว่าจะได้ย้ายข้าจากป่าตี้นี่ไปแหมตี้ เพราะตี้นี่อาหารก๋านกิ๋นก็บ่ค่อยมีแล้วเอกอะเนาะ ตังปู๊นเห็ดถ้าจะนัก เอี้ยนะ นี่เห็ดเมียข้ากิ๋นเหียหมดแล้ว ก็เลยขอร้อง เป็ดป่า จ้วยหยัง จ้วยหามเอี้ยเนาะ จ้วยหามข้าไป โดยใช้ไม้ เมื่อเป็ดป่าตังสองคาบกิ่งไม้บินขึ้นสู่ท้องฟ้า เต่าก็คาบกิ่งไม้ตรงกลางนั้นนะ แล้วก็จะถูกปากั๋นบินขึ้นไป เป็ดก็บินขึ้นไป เป็ดป่าตังสองเห็นแก่ความเป๋นเปื้อนกั๋น นะ กับเต่าก็จึงได้ตกลงช่วยนะ ต๋ามกำขอร้องของเต่า นะ ทีนี้บรรดาสัตว์ต่างๆ เมื่อแหงนขึ้นไปบนท้องฟ้า หันเป็ดกับเต่า โดยเป็ดบิน เต่าคาบไม้อยู่ตรงก๋าง ละอ่อน คนตังหลายก็บอกต่อๆ กั๋นไป ว่าผ่อบนท้องฟ้าปู๊นโล เอกอะ เต่าหาบเป็ด กาว่าเป็ดหาบเต่ากั๋นแน่ ผ่อมันใผหาบใผ เอกอะเนาะ ใผเนี่ยได้ใผ ทีนี้ เต่าก็ฮู้สึกภาคภูมิใจ๋นี่ มันก็อยากจะคุยโอ้อวดเอกอะ หื้อเขาได้ฟังได้ยิน นี่ ก็เลยอ้าปากเอเนาะ จะอู้จะพูดว่าอั้น เต่าหาบหงส์บ่ยอ มันใค่ได้หน้าเอเนาะ ใค่ๆ คนเฮามันใค่ได้หน้า บ่กองอ้าปากอั้น แต่ทันใดนั้นนะ ร่างของเต่ามันก็ร่วงหล่นตกลงมา นี่ ร่วงหล่นตกลงมา ซ้ำไปตกใส่ปากควายว่ะ ควายมันก็ได้ยินเสียงโฮ่ๆ ฮ่าๆ หยังบ่ฮู้เนาะ มันกิ๋นหญ้าอยู่ดีๆ แต๊ นับแหงนขึ้นไปผ่อตังบนฟ้า แล้วก็ ปากมันก็ไถ่เกี้ยวหญ้าอ้าอยู่เนาะ เต่าตกใส่หั้นพอดีว่ะ เขี้ยวควายล่มไปเหียแถมอี้นี่ เขาว่าเขี้ยวควายตังบนบ่มีกะ มีก้าตังลุ่มกะ เฮาก็บ่ได้สังเกตนะ สาเหตุเพราะควายบ่มีเขี้ยวตังบน เพราะเต่ามันหล่นใส่อี้ลอ มันหล่นใส่ปากควายอี้ลอ ทีนี้เต่านั้นมันก็เลยต๋ายก่ะ ขี้แตกขี้แตนน่ะ เต่านะ ละอ่อนเลี้ยงควายอยู่ใก้ควายหั้นตวย ขี่หลังควายหั้นตวย ขี้เต่าสะเด็นใส่เก๊าแฮ่อี้นี่ ก็เลยเป๋นขี้เต่าแฮ่ ตอดบ่าเดี่ยวอี้ แต๊บ่แต๊ฮู้นะ บางคนนี่ก็นักแก่นะเนาะ คิวขนาด ถ้าแดดฮ้อนๆ ขึ้นยิ่งเนาะ บางคนเปิ้นก็ฮักษาตั๋วลอ ป่อยมัน ป่อยมันเหม็น เดี๋ยวหั้นจะเอาปูนเข้าต๋า ปูนเข้าต๋าเหีย หายแซ็บ อันนี้จะเท็จจริงแค่ไหนก็แล้วแต่ ใผจะเจื้อบ่เจื้อ เนาะ มันอย่างเนี้ย เรื่องมันจะเป๋นแต๊ก็บ่แต๊ก็อี้เนาะ ก็นิทานน่ะ อันใผไปว่านิทานนี่เนาะ อ่ะ มันก็มีอยู่หลายๆ นิทานนะ อันเนี้ยปู่กับงู อันนี้ก็ดูเหมือนอ่านแล้ว หรือเล่าแล้วนะเนาะ เนี่ย ปู่กับงู เนี่ย เป๋นเปื้อนกั๋น อี้ลอ ปู่กับงูเป๋นเปื้อนตี้คบหากั๋นมานาน นี่นะ ปู่กับงูน่ะ เป๋นเปื้อนตี้คบหากั๋นมานาน ปู่นั้นซื่อตรงต่องู ปู่นั้นเป๋นคนซื่อตรงต่องูนะ บ่เคยทรยศหักหลังงูเลย ตรงกั๋นข้ามกับงู ซึ่งมักบ่ซื่อตรง ทำหื้อปู่ได้รับความเดือดร้อนอยู่เสมอ นี่ เนี่ย คนเฮาเวลามันนั้นคบกั๋นนะเนาะ เวลาคบกั๋นเนี่ย คนนึ่งซื่อสัตย์สุจริตอี้เนาะ คนนึ่งก็บ่ซื่อสัตย์สุจริตเนี่ย นี่มันลำบากเหมือนกั๋นนะ เนาะ แม้จะพยายามตักเตือนอย่างใด แต่งูก็บ่ยอมกลับตั๋ว นี่ จ๋นในตี้สุดปู่หมดความอดทน จึงใช้ก้ามเนี่ยหนีบคองูจ๋นงูต๋าย เนี่ยนะเนาะ เนี่ย ถ้าจิตใจ๋ของเฮาซื่อตรงเหมือนร่างของตี้นอนยาวเหยียดอยู่เช่นนี้นะ เจ้าก็คงไม่ต้องพบจุดจบในวันนี้ เนี่ย นิทานเรื่องนี้ก็สอนให้รู้ว่าคนเลวไร้ความซื่อสัตย์ยากที่จะสำนึกตัวได้ แม้เมื่อตายจากโลกนี้ไปแล้ว เนี่ย อย่างเนี้ยเนาะ เอาละญาติโยม ต่อไปนี้ เช็คสัญญาณนะเนาะ อ่ะ ญาติโยมได้ฟังอยู่ตี้ไหนอย่างใดก็ดี ก็รายงานมาหื้อตุ๊ลุงฟังหื้อกำว่า อยู่นี่อยู่เพฟังอยู่เน่อ นี่เนาะ ก็ กี้เปิ้นโทรมาบ่ได้ฮับเนาะ ลองฮับผ่อสายแรกนี้ก่อนเน่อ อ่ะ โทรเข้าไปแล้วนะ โยมนะ 5408 อ้าว ใครอ่ะ ว่าไง รับเลยโยม รับไหม ฮัลโหล เจริญปอน เจ้า กราบไหว้สาเจ้า เออ ตี้ไหนหา ดอยหล่อบ่เหียก้า หานี่หา เสียงคุ้นๆ บ้านปินเจ้า บ้านปินเจ้า ฮะ บ้านปินเจ้า บ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยา แม่เจนจิรา แม่เจนจิราเนาะ เจ้า เออ ว่าใดฟังเมื่อคืนนี้ ฟัง ม่วนดี ม่วนได้ก็ม่วนกะ ก็ว่าได้ เจ้า คติสอนใจ๋ตวยพ่อง มีคติสอนใจ๋ตวย มีหลายๆ อย่าง บ่ฮู้ว่าเสียงดีก่อ ดีเจ้า ชัดเจนดีเลยเจ้า อ๋อ ชัดเจนดีเนาะ เต๋าขี้แห่ผ่าได้ยินที อะหยังก่อ ฮะ เต๋าขี้ใส่แห่ขี้แห่ อันเนี้ย จั่งแต๊ว่า เต๋า เต๋ามาเดียวนั่นกะ นั่นแหละ เออ นั่นแหละ อันแหละ เออ ชัดเจนดี เออ ขอบใจ๋ อนุโมทนาเน่อ แม่เจนจิรา เจ้า เอ้ยเนาะ กราบไหว้ บ้านเป๋น เจ้า อันนี้ก็โทรมาแล้วหนึ่งสาย เอ้า สายต่อไป จะมีใครอีก เอา ว่างจะได้โยม มาแล้วหรือยัง เฮ้อ หายไปเหียแล้ว เอา มาแล้วเนาะ เอา เจริญปอน ฮัลโหล เจริญปอน ว่าไง เออ ฟังอยู่กา ตี้ไหนนี่ ฮะ อ๋อ แม่เรือนแสน บ้านสันตอกะ วังเหนือเนาะ วังเหนือเนาะ จังหวัดลำปาง เออ รับฟังชัดเจนดีก่อ ดีเนาะ ฮะ เออ เอาละ เอาละ เออ เอาเลยแม่ เอาเลย เจ้า รักใครเล่า รักแม่เท่าแม่รัก ลูกสมัคร รักลูกไม่หวั่นไหว ห่วงใครเล่า เท่าห่วงดังดวงใจ ที่แม่ให้กับลูกอยู่ทุกครา ยามลูกตื่นแม่ก็ชม ชมหลายเท่า ยามลูกเศร้าแม่ก็โศกที่โยกกลัว ยามลูกหายแม่ก็ห่วงดังดวงตา ยามลูกมาแม่ก็หมดล้นห่วงใย ยามมีกิจหวังให้เจ้าเฝ้ารับใช้ ยามป่วยไข้หวังให้เจ้าเฝ้ารักษา ยามถึงคราวล่วงลับดับชีวา หวังให้เจ้าเข้าปิดตาเวลาตาย เนาะ สาธุ สาธุ เนาะ เจ้า เจริญปอน อันนี้ก็ญาติโยมเนาะ โทรมา ก็เป๋นคติสอนใจ๋ตี้ดี เนี่ยดีนะ แต่ว่าลูกหลานได้ยินได้ฟังหรือเปล่าเนาะ ต้านแหละ เอ้า สายต่อไป เนาะ เจริญปอน ไปหา เจ้า กราบไหว้สาเจ้า ต้าน ตี้ไหน แม่คำนวณแจ้ซ้อนน่ะ อ๋อ แม่คำนวณบ้านแจ้ซ้อน อำเภอ เจ้า อำเภอเมืองปานเจ้า อำเภอเมืองปานเนาะ จังหวัดลำปาง เจ้า ว่าจะได้ฝนตกก่อ อ๋อ มันตึงบ่ตก ฝนฮ้อน โอ้ เพตกเน่อ เย็นสบาย บ่ตก ดินตึงเปียก มันไถ่บ่ไปตางนั้นเตื้อ มันบ่เถิงเวลาเตื้อ แล้วฟังเป๋นจะใดพ่องเมื่อคืนนี้ เจ้า ชัดเจนดี ก็ได้สาระ ความฮู้ได้ตึงสองจั๊นเลยเนาะ ได้เตะธรรมก็ได้ฟัง บรรยายก็ได้ เจ้า ชัดเจน ชัดเจน บรรยายตวยเนาะ เจ้า ได้ตึงสองอย่าง ดีแล้วเน่อ แม่เน่อ อยู่ดีสบายเนาะ เจ้า เจ้า วันพัดมันหยังมาเวยฮู้แม่ โอ้ย หมู่ตี้ถ้าฟังก็จ้า หมู่ตี้ถ้าฟังนี่มันได้จะเถิง เออ นะจ๊ะ บ่ได้จะเถิงนี่เนาะ เออ ลุงอันนั้นเป๋นคนบรรยาย อะหยังมาเวยหรอ ตะกี้ไปแม่สายเนาะ ปิด จดสดมา โอ้ นี่วันพัดไอ้หม้อนี่ เออ นั่น เออ ได้เข้ามานี่ เจริญปอนเน่อแม่เน่อ อยู่ดีสบาย เจ้า ก็ไหว้สาเจ้า อยู่ดีมีสุข อ้าว สายต่อไปมีไหม ฮะ มีก่อ ฮะ เจ้า ว่าได้ กราบนมัสการเจ้าหลวงปู่ หลวงพ่อเจ้า ใผหานี่หา แก จากอันแม่จันนวล อำเภอฝางเจ้า โอ้ แม่จำนวนนี่กะ จันนวล จันนวล อ๋อ เจ้า แม่จันนวล จากอำเภอฝาง ฟังตี้ 101 กะ จุด 5 เจ้า 101.25 วัดสว่างอุดมเจ้า เออ นั่นแหละ ชัดเจนดีก่อ ชัดเจนดีเจ้า หลวงป้อเตศน์ก็ เสียงก็ม่วนดี ได้คติธรรมจัดดี ตึงฟังธรรมตึงนิทานนะเจ้า อันใด เออ เดี๋ยวเนาะ จดจับนำไปเนาะ ปฏิบัติได้ก็ปฏิบัติ ปฏิบัติบ่ได้ก็ไว้หั้นก่อนเน่อ เจ้า เออ ดีละ ดีละแม่เนาะ ส่งข่าวเอาแหนมา ฟังชัดเจนจากเมืองฝาง เจ้า เจริญปอนเน่อแม่เน่อ อยู่ดีสบาย เจ้า กราบไหว้สานะเจ้า เจริญปอน เอ้า อันนี้จากเมืองฝางเปิ้นโทรมาบอกแล้วว่า เออ ชัดเจนดีว่าเปิ้นว่านะ เอ้า สายต่อไปแม่วางก่อนเน่อแม่เน่อ อ้าว โอ้ จัดนักจัดหลายโทรมาบ่ได้ฮับก็มีเนาะ ก็บ่เป๋นหยังเน่อแม่เน่อ เอ้า มานี่ละ เอ้า อ้าว เจริญปอน ไหว้สาเจ้า โทรมาจากไหนฮะ ดอยหล่อ โอ้ อันนี้มาจากดอยหล่อแล้วเนาะ แม่หยังก่อหา จื้อหา แม่อวนเจ้า แม่อวน แม่อวนก็โทรมาหลายเตื้อแล้วเนาะ โอ้ ดี ดีละ อยู่ดอยหล่อเนาะ เจ้า แล้วก็จะได้พ่อง เจ้า มาฟังชัดเจนดีก่อ ชัดเจนดีเจ้า อ๋อ ชัดเจนดี ได้สาระดีเนาะ สอนแต่ แต่ เออ น่ะ สอนป้องตลกตวยพ่องนะกะ เจ้า เดี๋ยวมันเครียดเนาะ เจ้า ก๋ำลังใจ๋เน่อ เออ ฝนตกบ่ลุง ดี ดีละแม่เนาะ เจ้า ฝนตกว่ะ ก็ตกอยู่แต่เจ๊า เจ้า วันนี้บ่ตกนะ แต่วันนี้บ่ตกเนี่ย แต่ว่านี่ตกอยู่ นั่นน่ะ มันก็ดี ตก พ่อง มันตกบ่พอนักเนาะ เออ อันนั้นกะ หมอกจุ่มเย็นก็พอดีกะ หมอกเย็นนี่ก็ดีแล้วเนาะ เออ นั่นแหละ เจ้า กราบไหว้สาเจ้า เจริญปอนเน่อ แม่อวนแม่นี่เนาะ เออ จากดอยหล่อ เออ ดีละ ดีละ เอ้า สายต่อไป นี่ก็แม่นจ๊ะ ฮะ กราบไหว้สาเจ้า เออ เจ้าของเจ้า โทรมาจากบ้านโฮ่งนะเนี่ย อ๋อ บ้านโฮ่งละปูนกะนี่ เจ้า ยังแม่สายทองเจ้า บ้านโฮ่งละปูนเจ้า แม่สายทอง เจ้า บ้านโฮ่งละปูนนี่เนาะ เจ้า โอ้ ฟังจากอันคลื่นหยัง 98.75 เจ้า โอ้ 98.75 นิทานก็เข้าใจ๋ดีด้วย แล้วก่อน เออ ตอนไหน เทศน์ธรรมก็ โอ้ย เสียงชัดเจนดีเจ้า ท่านคงมีคำคมนี่ก่อนเจ้า ของวันแม่นะเจ้า เออ เอาเลย เอาเลย ขออนุญาตเจ้า แม่จ๋า ขออนุญาต แม่จ๋าแม่ ความรักแม่นี่แน่นัก คุณแม่รักลูกของแม่มาแต่ต้น รักของแม่ไม่ได้มีราคีปน มีหรือจนแม่รักอยู่ไม่รู้จาง รักของใครไม่เท่ากับรักของแม่ รักแม่แท้ รักแม่ แม่รักอยู่ไม่รู้จาง ศัตรูร้ายก็ไม่กลายมากั้นกลาง ถึงรักนางรักนายก็ไม่เกิน แม้รักยศรักศักดิ์ตัดสถาน หรือรักงานสารพันสารเสริญ รักสนุกทุกสถานสำราญเพลิน รักไม่เกินรักแม่รักแท้เอ่ยเจ้า จบแล้วเจ้า อ๋อ ดีๆ เจริญปอน ก๋ำลังใจ๋อันตุ๊ลุงนะเจ้า กราบไหว้สาเจ้า เจริญปอน ขอบใจ๋ อนุโมทนา เจ้า เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไปเนาะ เอาแบ่งกั๋น อู้กั๋นจ้า อ้าว มาแล้วบ่ อ้าว เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ อ๋อ ละปูนเหมือนกั๋นเนาะ อ๋อ เจ้า ฟังชัดเจนดีก่อ ชัดเจนดี ขึ้น 98 เนี่ยเจ้า อ๋อ ขึ้น 98 เนาะ เปิ้นก็สัญญาณไปเนาะ เจ้า ดีๆ ฟังธรรม ฟังธรรมก็เข้าใจ๋ดี นิทานก็ม่วนเจ้า ดีละ ดีละแม่ เข้าใจ๋ เจ้า ดี ติดต๋ามแต่เมื่อ ตุ๊ลุงเตศน์ธรรมเมื่อเจ๊านะเด้อ อั้นกา เออ เดี๋ยว เจ้า ม่วนเลย กราบไหว้สาเด้อเจ้า ตุ๊ลุง อนุโมทนาเน้อแม่เน้อ เออ เจ้า กราบไหว้สาเจ้า ส่งข่าวใหม่มาเนาะ โอ้ ตี้จุลปูน อ้าว ต่อไป สายต่อไปมีไหนพ่องจ๊า มีตังใดแหมพ่องจ๊า เอกอะ มาแล้วบ่ ตูด ตูด อ้าว เออ ฮัลโหล เออ เขาแซงอยู่แล้ว ว่าไง เออ นี่ป้อคาย ป้อคาย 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 ป้ออุ๊ยฟังอยู่เน้อ เออ ฟังอยู่ได้ เออ เข้าท่า เข้าท่า โอ้ มีอาจ๋ารย์หลาย หลายคนเนาะ แต่ มีอาจ๋ารย์แต่งกลอนหลายคนเนาะ เออ นั่นกะ ใผมีดีหยังมาอวดกั๋นพ่องอะกะ บ่เป๋นหยัง เออ เนาะ เอาเผยแพร่โลก จ้วยกั๋น เดี๋ยวเนาะ อายุ วัณโณ สุขัง พลัง เน้อ ครับผม เออ อยู่ดีมีสุข ขอ ท่านเจริญ ขอท่านเจริญเจริญเน้อ อันนี้ป้อคาย ป้อคายเนาะ เออ โทรมาละ เอา สายต่อไป มีใผพ่องหา ป้ออุ๊ยแม่ป้า ปี้ป้าน้าอา ฮับฟังเป๋นจาใดพ่องนี่กั๋นเนาะ อ้าว นี่หนึ่งสาย อ้าว เจริญปอนเนาะ กราบไหว้สาเจ้า เจริญปอน รายงานตั๋วบ่ลอ เจ้า อันนี้อำเภอพานนะเจ้า อ๋อ แม่วอนท่าเรือนะเจ้า อ๋อ แม่วอน อำเภอพานนี่เนาะ เจ้า อ๋อ ลายดอยนี่บ่ได้ โอ้ย ก็ ฮะ เตศน์ธรรมได้ม่วนแล้วว่ะ เสียงจัดม่วนน่ะ อั้นกะ เฮาก็บ่ได้ยินเสียง ได้คติเตือนใจ๋ เตือนหลายอย่าง ตลกตวยอะ ม่วนน่ะ แต่ นิทานก็ม่วนน่ะ แต่ก็บ่เครียดอีกแล้วเนาะ เจ้า บ่ได้เครียด ม่วนดี เออ นั่นแหละ บ่ต้องเครียด อายุจะยืนไปแหมจัดเมินนะ เจ้า เจ้า ขอบใจ๋เน้อ อนุโมทนาเน้อแม่เน้อ แม่หยังก่อ เจ้า แม่หยังก่อ ขอบใจ๋เจ้า แม่วอนเจ้า แม่วอนนี่เนาะ เออ แม่วอน เจ้า ท่าเรือ เจ้า เจริญปอน เจ้า เจ้า เจริญปอน เจริญปอน สาธุ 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 เอา ญาติโยมได้อีกสองสายเน้อ ใผจะโทรมาก็ได้อีกสองสาย เออ มันจะ 10 โมงแล้วเหรอ อ่ะ นี่หนึ่งสายแล้วเนาะ อ้าว เจริญปอน ไหว้สาเจ้า ฮับสายเน้อ เออ ใผหานี่หา จ๋ำเสียงได้แต่จ๋ำจื้อบ่ได้ ฮะ นิทานตะกี้นั่นมันเป๋นอยู่ เป๋นว่า ตี้พระครูเล่าตะกี้เป๋นนิทานเรื่องเต่าต๋ายเพราะปากนะเจ้า อ๋อ เต่าต๋ายเพราะปากเองเนาะ เจ้า เต่าต๋ายเพราะปาก แล้วหงส์ ขอหงส์จ้วยหงส์ หงส์เอาไม้มาหื้อคาบ แล้วหงส์ห้าม ห้ามบ่หื้อปาก บ่หื้ออู้ละ สัญญากั๋นแล้วก็ถึงปาไปนะ กั๋นนั่นน่ะ มันบ่ฟังกั๋นเนาะ มันอวดดีเนาะ เจ้า เจ้า เออ น่ะ คนเฮามันอวดดี มันบ่ค่อยดีน่ะเนาะ เจ้า เจ้า เป๋นห้ามบ่หื้อปากแล้วแจ๊ปากอยู่อะ เออ ดีแล้วแม่เนาะ เจ้า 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 อนุโมทนา เจ้า ไม่สานะเจ้า อนุโมทนาสาธุ เอา ได้อีกหนึ่งสาย หรือสองสาย หนึ่งสาย มีก็จะหา เดี๋ยวจะได้ประกาศอนุโมทนานี่กำก่อนเนาะ ถ้ามีใผก็คือญาติโยมได้บริจาคมานะ ก็เกี่ยวกับเป๋นค่าน้ำ